హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అర్షిత క్రియేషన్స్. టాలీవుడ్ ఇండస్ట్రీలో స్టార్ హీరోయిన్గా ఉన్న సమంత హీరో నాగ చైతన్య ప్రేమించి పెళ్లి చేసుకున్న విషయం తెలిసిందే. వీళ్ళ మధ్య వచ్చిన మనస్పార్థాల కారణంగా వీళ్ళు విడాకులు తీసుకున్నప్పటి నుంచి సోషల్ మీడియాలో వీళ్ళకి సంబంధించిన వార్తలు తెగ వైరల్ అవుతూనే ఉన్నాయి. అయితే ఇన్నేళ్ళు నాగ చైతన్య సమంత మాట్లాడుకోలేదు. కానీ ఫస్ట్ టైం విడాకులు తీసుకున్న తర్వాత వీళ్ళు మళ్ళీ కలవబోతున్నారు. దానికి కారణం వీళ్ళిద్దరు కలిసి ఉన్నప్పుడు ఇద్దరు పేర్ల మీద తీసుకున్న ప్రాపర్టీని అంటూ తెలుస్తుంది. సమంత నాగ చైతన్య కలిసి ఉన్నప్పుడు ఒక ప్రాపర్టీని కొనుగోలు చేశారు. అయితే ఇప్పుడు అది అమ్మడానికి ఇద్దరు సంతకాలు కావాలని అందుకే రిజిస్టర్ ఆఫీస్కి ఇద్దరు వెళ్ళి ఆ ప్రాపర్టీని అమ్మడానికి ఫిక్స్ అయ్యారట. ఈ క్రమంలో ఫ్యాన్స్ ఫుల్ డిసప్పాయింట్ అయిపోతున్నారు. విడాకులు తీసుకున్నాక ఇన్ని సంవత్సరాలకు మీరు కలుస్తుంటే ఏదో గుడ్ న్యూస్ చెబుతారు అనుకున్నాము. కానీ మీ స్వార్థం కోసం ప్రాపర్టీ అమ్మడానికి మాత్రం ఇద్దరు కలిసి వెళ్తున్నారు. కానీ ఇద్దరు కలిసి ఒక్కసారి కూడా మీ విడాకుల కారణం ఇది అని చెప్పలేదు. మిమ్మల్ని ఎంతగానో నమ్మిన ఫ్యాన్స్ పరిస్థితి ఏంటి అంటూ ఘాటుగా స్పందిస్తున్నారు. అంతేకాదు వీళ్ళ లైఫ్లో కలిసేది లేదు అంటూ ఫిక్స్ అయిపోతున్నారు. కొంతమంది ఇదేం కర్మరా బాబు, సమంత కోట్ల రెమ్యునేషన్ తీసుకుంటుంది, నాగ చైతన్యకు కోట్ల ఆస్తి ఉంది, ఈ క్రమంలో ఉన్న ఆస్తిని అమ్ముకుంటున్నారా అంటూ ఘాటుగా స్పందిస్తున్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసి నాకు మరింత సపోర్ట్ చేయండి.